దగ్గు, కఫము ఎక్కువగా ఉండేటప్పుడు లవంగాల్ని దోరగా వేయించి పొడిగా చేసుకోవాలి. పెద్దవాళ్ళైతే ఒక టీ స్పూను తేనెలో 3 లవంగాల పొడిని, 5-10 సంవత్సరాల లోపు పిల్లలైతే అర టీ స్పూను తేనెలో 2 లవంగాల పొడిని 2 రోజులకు ఒకసారి తీసుకుంటే దగ్గు బాగా తగ్గుతుందండి. కఫం మనకు తగ్గటానికి ఉదయం బ్రష్ చేసిన తర్వాత మనం మంచినీటిని వేడి చేయాలండి. టీ, కాఫీలు ఏ వేడిగా అయితే తాగుతామో అదే వేడిగా మంచినీరు చేసి మాటకి తాగుతూ ఉంటే కఫం గొంతు వరకు వస్తుంది, బయటికి ఉమ్మేయాలి.